ถวายความเคารพครูบาอาจ๋ารย์ทุกรูปครับ เจริญพรครับ ถวายความศรัทธาญาติโยมทุกคนทุกท่านด้วยเน่อ หลายวันตี้นักแล้วนะ ตี้บ่ได้ปะบ่ได้ปบกั๋นกับผู้ช่วยศาสตราจารย์ ด็อกเตอร์ พระครูศรีปวรบัณฑิตนะ อยู่ตี้สงฆ์นครลำปาง คลื่นเพื่อการศึกษาของวิทยุสงฆ์นครลำปางเนาะ 106.5 เมกะเฮิรตซ์ ซึ่งถือว่าได้ปะได้ปบกั๋นในยามค่ำคืน ถือโอกาสได้มาร่วมสนทนาธรรมกับศรัทธาญาติโยม เนื่องจากว่าติดภาระธุระหลายด้าน ก็เลยบ่ค่อยมีเวลานะศรัทธานะ บ่ค่อยมีเวลา งานมันสะบักสะบั้น เดี๋ยวศรัทธาจะหาว่าตุ๊เจ้านี่มาจ่มหำละเนาะ ก็พยายามถือโอกาสหาเวลามาปะมาปบกับศรัทธาญาติโยม แต่คืนมาเถิงก็ประมาณสักเกือบตี 2 เหมือนกั๋นนะ เจ้าแม่มาลี ได้ยินก่อ นมัสการเจ้า มาแล้ว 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 ได้ยินชัดก่อ เจ้า ชัดเจนเจ้า แต่พระอาจารย์เนี่ยเป๋นหวัดเหรอ เป๋นหวัดแล้วเป๋นตุ๊เจ้า เป๋นตุ๊เจ้า เป๋นตุ๊เจ้า เออ เป๋นตุ๊เจ้าเนี่ย แม่ป้ามาลีบ่ถ้าอันหิ้วไปเน่อ อินดูพระอาจารย์เนี่ย ขี้มูกไหลกระจ่าง ก็ยังบ่ออกคืออยู่ อินดู แต่เจ๊ามาเถิงแต่เจ๊า เกือบตี 2 อะ ก็กับแม่สุนทร แต่ว่าลุ้นกั๋นว่าพระอาจารย์ถ้าจะมาเถิงแล้ว วันนี้จะออก ถ้าจะออกก็รอฟังกั๋นอยู่นี่ เจ้า เจ้า อันพอมาเถิงวันนี้ก็เลย เอ้ย หายไปหลายวัน เอ็นดูศรัทธาตี้รออยู่ก็เลย เออ ออกมาปะมาปบกั๋นสักหน่อยนึ่งอีกอะ รอแต๊เจ้า ตึงยอมฮับรอแต๊ รอต้านพระครูน่ะ ฉากหลังเป๋นหยังนะฮู้อะ เป๋นงัวเจ้า เออ กะมันตกควายไปหน่อย นึกว่าจะเอาควายใส่มาตวยนะ หามตัน เออ ไปตกในหมู่ เออ เอา จะเอางัวเอาควายมาอยู่ตวยกั๋นนี่กะ วันนี้จะต้องอู้เถิงเรื่องงัวเรื่องควายแน่นอนนะวันนี้นะ แล้วเฮาไปอันถ่ายตี้ไหนนะเจ้านะ บ่ได้ถ่ายตี้ไหนเจ้า เอามาจากอินเทอร์เน็ต บ่มีเวลาไปถ่าย อ๋อ เจ้า เจ้า ได้ไปแวะตางใด ไปปะใส่งัวกิ๋นหญ้าอยู่หั่นนี่ วันไหน เดี๋ยวถ้ามีเวลา พระอาจารย์อาจจะปรับรูปแบบ อาจจะออกตางยูทูบกับอันยูทูบ เฟซบุ๊ก ประมาณ 10 นาที 20 นาทีปออี้แน่ เจ้า เดี๋ยวก็ต้านออกในรายก๋าน อันเดียวก็เปิ้นตี้จ้างออกหั้น 2 นาที 3 นาที อ๋อ ต้านอาจ๋ารย์ศักดา เจ้า เออ นั่นน่ะ พระ อัน พระมหาศักดานั่นน่ะเจ้า เจ้า อันนั้นก็ได้ปะเปิ้นอยู่ เพราะว่าบางทีมัน ถ้าออกเมินๆ เนี่ยมันมีเวลาปัญหา เจ้า มันมีสะปะสะปันอี้แน่ เจ้า โยมจะถาม มันมีกำถามอยู่นี่ จะถามต้านพระครูก่อน ได้เลย เจ้า หัวเรื่องของต้านพระครูออก เจ้า มีอันพระอยู่สองรูป อันโยมแม่ฟังรูปนึ่งก็ว่า ถ้าทำบุญกับสัตว์ เป๋นหมาเป๋นแมวอย่างเนี้ย ได้บุญแค่ 100 เต้า แต่แหมพระมหาบอกแหมรูปนึ่งอะ ได้ 100 จาติ ได้บุญกุศล 100 จาติ บ่เถิง 100 เต้า แล้วโยมแม่มาคิดว่าถ้าบ่มีใผหื้อ เอาอาหารหื้อแมวหื้อหยัง มันก็เป๋นสัตว์ร่วมโลกเนาะ มันมีใจ๋กิ๋นอยู่เนี่ย ก็จะได้ดีทีนี้ ก็น่าจะพ้องกับว่า มันได้บุญน้อย ได้บุญแค่ 100 เต้าอี้เนี่ย แหมโตนึ่งว่านั้น และแหมโตนึ่งว่า ไป 100 จาติ 100 จาติบ่ 100 จาติ กะ เดี๋ยวเอาสองต๋นนี้มาอู้สักวันบ่อัน อันไหนถูกก็ได้ผิดนั่นนะ เออ ต้านเอาลูกในมาเดี๋ยวนี้อีกกะนะ นั่นเนาะ เออ หื้อเปิ้นมาอธิบายอีกกะ ว่าอี้ พระพุทธเจ้าตรัสไว้ว่าอี้อะ เออ นั่นเต๊อะ ซึ่งศรัทธาสับสนนี่ เจ้า นั่นน่ะก็เลยสับสนว่า เอ๊ะ แล้วหมู่คนตี้เปิ้นทำกับสัตว์กับแมวกับหมาเนาะ เอาอาหารหื้ออย่างเนี้ย เปิ้นก็ภูมิใจ๋ เปิ้นก็ดีใจ๋ว่าคนเปิ้นฮักเนาะ แล้วโยมแม่ว่า ถ้าบ่มีใผหื้อเหียนเลย เป๋นสัตว์โลกๆ แล้วเขาทำมาหากิ๋นบ่ได้เนี่ย แล้วเขาจะไปกิ๋นอะหยังอีเนี่ย นี่เป๋นตี้เอ็นดูเนาะ ก็น่าจะเอ็นดูอยู่เนี่ยสัตว์ เป๋นตี้เอ็นดูตึงอันคนเลี้ยง เป๋นตี้เอ็นดูตึงสัตว์นะกะ เจ้า นั่นน่ะ เออ เอาจะได้แต๊ตี้นี่นะ ก็น่าจะเลยโยมแม่เลยว่า เดี๋ยวถ้าอันพระครูออก เดี๋ยวแม่จะถามก่อน เพราะว่าได้ฟังตึงสองรูปแล้ว เอ๊ะ จะเอาจะใดนี่เนี่ย เอาละ มันตึงยุ่งขนาดอันบ่าเดี๋ยวนี้นี่นะ จะเอาจะใดกั๋นแต๊ เอาจะใดกั๋นแต๊ ก็ได้บุญร้อยจาติแม่นเนาะ ได้บุญร้อยจาติ พ่องก็ว่าได้บุญน้อยเดียว เอ้ย ร้อยเก้าเดียว เอาจะใดกั๋นเอี้ยเนาะ บ่ถามบ่ว่าอัน เหรียญบาทก็ว่าจะเก็บแบงค์พันนี่เนี่ย เออ ก็มันมีแบงค์พันก็เอาเหรียญบาทนะกะ เนาะ เก็บน้อยไปหานักก็เนาะ มันถึงเป๋นองค์เป๋นองค์เหมือนกั๋นน่ะเนาะ ถ้ามันมีอะจะได้มันเนาะ โอ้ นี่ลำบากละชีวิตมนุษย์นี่นะ เดี๋ยวพระอาจารย์กำลัง เดี๋ยวพระอาจารย์จะอันอธิบายในส่วนนี้เนาะ เออ จะได้ฮู้ เจ้า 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 สาธุเจ้า เจ้า สาธุเจ้า เป๋นเรื่องตี้เฮามาอู้กั๋นเนาะ ศรัทธาเนาะ เรื่องตี้อันแม่เปิ้นถามไว้ว่าผลของก๋านหื้อตานเนี่ย เปิ้นฮ้องว่าผลหรืออานิสงส์ของก๋านหื้อตานของแต่ละคนนะ บ่ว่าจะเป๋นสัตว์เดรัจฉานก็ต๋าม บ่ว่าจะเป๋นอันคนก็ต๋ามนะ คนนี่ก็มีหลายประเภทแหมนะ คนดี คนบ่ดี คนมีบุญคุณ คนบ่มีบุญคุณนะ เดี๋ยวอันนี้พระอาจารย์ถือโอกาสได้ตอบวันต่อไปเนาะ เพื่ออันจะได้หาข้อมูลตี้มันชัดเจน หาแหล่งตี้มาตี้มันชัดเจน มันจะได้เข้าใจ๋กั๋นเหมือนๆ กั๋นเนาะ เจ้า แม่ขจร เจ้า สาธุเจ้า สาธุเจ้า เจ้าจะถามเลยเจ้า ถามกำอี้ ถามเรื่องแมวเนี่ย เป๋นหยังวันนี้มีกับหมากับแมวนะวันนี้นะ มีกับหมากับแมว เออ ได้เลย แมวเกิดกับแม่นี่ตั๋วนึ่ง เออ แล้วก็ต๋ามันแบบบ่ดีน่ะ เออ แล้วต๋ามันมีต๋าดำ เจ้า แล้วไปหาหมอ แล้วหมอเปิ้นว่าหมามันต๋าบอด แล้วมันก็สดออกมาน่ะ สดออกมาตี้นี่น่ะ ลูกสาวก็เป่ามันเนาะ เป่ามันนี่ มันก็เข้าไปตี้เก่าละ แล้วไอ้น้องมาอยู่โรงเรียน อีแม่ต๋ามันดีแล้ว ดีแล้ว ถ้ามันดี น้องจะปาไปหาหมอ แล้วเปิ้นจะกวัดแว่นต๋าตี้มันจวดๆ นั้นออกหลายตี้ กวัดออกมาเลยน่ะ แล้วเดี๋ยวมันดีละ แล้วเขา อันลูกบ่าวว่า อีแม่ เป๋นแมวต๋าเพชรน่ะ อีแม่ เห็นว่าน่ะ แล้วถ้าแม่ไปทางใดมันก็ดมกลิ่นไปเอาไหน แล้ว มันบ่หันกะ มันบ่หันตึงสองเลยแหละ มันบ่หันตึงสอง ใจ๊สัมผัส ใจ๊จมูกสัมผัสเอา ใจ๊จมูกสัมผัสเอา แล้วมันตวยแม่ดีนะ เจ้า แม่ขึ้นบนบ้านมาใส่คอหิ้งพระมันก็ตวย แม่ลงไปมันก็ตวย มันตวย แล้ว เจ้า แล้วตี้ถามคือ ก็ถือว่ามันอยู่กับเฮา มันจะดีกับเฮา ก็เป๋นจะใดอี้น่ะ มันจะดีกับเฮา บ่ดีกับเฮา ก็ในเมื่อมันเกี่ยวข้องกั๋นแล้วก็ดูแลกั๋นไปหั้นนะกะ ก็นั่นน่ะกะ เจ้า โอ้ย น้องต้องฮักเน่อ เฮาหื้อมัน เฮาดูแลมัน เฮาก็มีความสุข เปิ้นก็มีความสุขหั้นนะกะเจ้า ก็นั่นน่ะ ก็ดูแลกั๋นไป ปล่อยปละละเลยไป ก็เดี๋ยวก็ไปเสียชีวิตเหียหยังเหีย หมาขบเหียอีกอะ แม่ต้องหาคนใด แม่กลัวมันเอาไปถนน เออ นั่นแหละ มันก็ดูแลกั๋น เปิ้นฮ้องว่า ปิ้นฮ้องว่ามีความผูกพันกั๋น อะหยังก็จ้างเต๊อะ บ่ว่าคน บ่ว่าสัตว์ บ่ว่าสิ่งของ มันก็หนีบ่ป๊นอะ ในก๋านตี้จิตไปห่วงหาอาลัยอาวรณ์กั๋นเนาะ ห่วงกั๋น ก็ดูแลกั๋นต่อไป แม่นอนเล่นมันก็มานอนตวยแม่นั่น ดูแลมันต่อไปแม่ เอาบุญเน่อ เจ้า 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 สาธุเจ้า เจ้า เจ้า ฮะ เรื่องมันหมา เรื่องแมว เรื่องสัตว์นี่นะ เดี๋ยวมีเวลาจะได้อู้กั๋น เนื่องจากว่าบางคนเปิ้นก็อันชอบเลี้ยงเนาะ บางคนก็บ่ชอบเลี้ยง ซึ่งเป๋นเรื่องปกติ เจ้าแม่อ้อย เจ้า เจริญปอน เจริญพร สาธุ สาธุ ว่าจะได้ปฏิทินธรรมก่อ อ๋อ ธรรม เจ้า อ๋อ ของ มจร เนี่ย ธรรม เดี๋ยวจะอันหื้อศรัทธาปู๋จาเอาเน่อ ศรัทธาเน่อ ปู๋จาวันตี้ 25 26 เนี่ยเจ้า ตี้วิทยาลัยสงฆ์นครลำปางจะมาจัดตั้งธรรมหลวง มาหื้อ 30 บ่ได้กะ ฮะ มาหื้อ 30 อะ ได้กะ เดี๋ยวเปิ้นหื้อปู๋จาเอานะ แต่พระอาจ๋ารย์จ๋ำบ่ได้ว่ากี่บาท 30 อย่างเปิ้นนั่นกะ 30 บาทแหละ เจ้า อ๋อ พระอาจ๋ารย์บ่ได้ถามละอ่อนกำเตื้อว่าอันเต้าใดนะ ก๋านมันนักก็เลยจ๋ำบ่ได้อะหยัง 30 30 นั่นกะ แหละ ได้กะ เอาหื้อมันเสี้ยงนะ เอา พระอาจ๋ารย์ตั้ง นี่เจ้ามา ญาติโยมน้องเพลงอะ เจ้า มจร มจร เปิ้นเตรียมไว้ตึง 1,000 ชุดก่อนนะ อันนี้ 30 ถ้าบ่หมดเนี่ย อาจจะเอาไปเปิ้นน่ะ ขำบ้านปุ้นน่ะ ได้กะ เดี๋ยวจะเอาขายตั๋วของ ขายผัก ขายไม้ ขายขนม เจ้า นั่นน่ะ ก็เนี่ย เอาไปคนละ 100 ละ 100 ก็มันก็เอาไปคนละ 50 10 คนก็ 500 อุ้ย 20 คนก็หมดพื้นน่ะ ตี้บ่ฮู้นั่นก็ยังมีอยู่ เจ้า เจ้า พระอาจ๋ารย์ก็อันบ่ค่อยได้ออกรายก๋านสดเนาะ ก็เลยบ่ได้บอกศรัทธาญาติโยม ดังนั้นเนี่ย ท่านนพดลไปเนาะ จะสั่งปฏิทินใหม่แท้ยะ เจ้า สั่งนี่เลย สั่งของวิทยาลัยสงฆ์นครลำปางตี้งานตั้งธรรมหลวงตี้วิทยาลัยสงฆ์นครลำปางเลยเจ้า วันตี้ 25 26 นี่เน่อ ธันวาคมนี่นะ 25 26 ธันวาคม เดือนนี้นะ เจ้า เดี๋ยวไปปะกั๋นปู๊นน่ะ ฟังธรรมตึง 2 วัน 25 26 เจ้า เดือน มาเอาได้หมดเนาะ ฮะ น้ำผึ้งมาด้วยปฏิทินนั่นบ่ โอ้ วันใดก็ได้ เอาสะดวกกว่า 25 วันพฤหัส 26 วันศุกร์เจ้า เจ้า เนี่ยนะ ไปร่วมกั๋น ไปฟังธรรมกั๋น ไปปู๋จาอันปฏิทินปู๊นเลยเน่อ เดี๋ยวเวลาพระอาจ๋ารย์ไปแอ่วบ้านใผ ในบ้านใผมีปฏิทิน มจร ก็เต๊อะ หันดีแน่ มันบ่มีรถไป กะอันนี้ อันศาลากลางเนี่ยแหม ศาลหลักเมืองเนี่ย บ่ใจ้ ปี๋นี้จัดศาลหลักเมืองนี่นะ วัดบุญญาวาสเนี่ย ศาลหลักเมืองตี้เก่าเนี่ยเจ้า ตี้พิพิธภัณฑ์เนี่ย เจ้า ตั้งธรรมหลวง เจ้า นี่หยังบ่ 25 26 25 26 เนี่ยไปได้อยู่ เนี่ย ไปอยู่เนี่ย ไปตึง แม่ ไปตึง 2 วันก็ได้ วันค่ำก็ได้ 2 วันค่ำเลย อาทิตย์นี้ได้กะ เจ้า ไปเนี่ย เอาปี๋นี้จัดตี้อันศาลหลักเมืองนี่นะ เจ้า แม่จะได้บอกให้ญาติโยมทั้งหลาย เจ้า ใผสะดวก เพราะว่าอู้กั๋นไปละ เวลาไปปู๊นเนี่ย ผู้เฒ่าผู้แก่เปิ้นไปยากนี่นะ ก็เลยมาจัดนี่ ใจ๋ก็เขาเจ้าใค่หันนะตี้ปู๊นนั้น เป๋นหยัง เดี๋ยวหาโอกาสหันแวะเวียนไปหม่องใดก็ได้เน่อ เจ้า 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 สาธุเจ้า กราบนมัสการในเป๋นก๋ำลังใจ๋ สาธุ สาธุเจ้า นะ สถานีอยู่ 106.5 เมกะเฮิรตซ์ ของวิทยุสงฆ์นครลำปางเนาะ ก็ละเลยในเรื่องของการประกาศเชิญชวนศรัทธาญาติโยมตี้ได้ปากั๋นไปตั้งธรรมหลวงเนาะ ในวันตี้ 25 26 ธันวาคมนี่นะ ก็คือเดือนนี้นะ ศรัทธานะ ไปกี่วันเนี่ยนะ ดังนั้นก็ ต้องขอความร่วมมือครูบาอาจ๋ารย์ทุกรูปด้วยนะครับ ได้ถือโอกาสประชาสัมพันธ์งานของวิทยุสงฆ์นครลำปาง วันตี้ 25 26 ธันวาคม 2568 นะ ได้อันศรัทธาญาติโยมท่านใดสะดวกก็ไปร่วมฟังธรรมด้วยกั๋นเนาะ เจ้าแม่มาลัย เจ้า กะเป๋นหวัดเป๋นไข้ มันมนุษย์คือเอี้ย เจ้า มนุษย์มันตึงเป๋นเอี้ย เดี๋ยวแก่ เดี๋ยวเจ็บ เดี๋ยวต๋าย เดี๋ยวต๋าย เดี๋ยวแก่ เดี๋ยวเจ็บ หั้นน่ะ มันมีหยังอะ มนุษย์มนานี่ มันเปลี่ยนเนาะ ถูกต้อง พระอาจ๋ารย์อยู่อัน มจร อยุธยาสำไห้กะ อยู่ในห้องประชุมมันหนาว พอออกมาตางนอกก็ฮ้อนอีกอะ ฮ้อนๆ หนาวๆ แล้วก็มันบ่ค่อยได้พักผ่อนตวยหยังตวย แต่ก็ยังไหวอยู่เจ้า ยังไหวอยู่ เจ้า ก็ยังไหวอยู่ ยังอยู่ได้แหมเปิ้นอะ ปันปี๋เปิ้นอะ ถ้าศรัทธาอยู่ได้ เจ้า เจ้า มันมีหื้อศรัทธาได้ร่วมเป๋นเจ้าภาพตี้นึ่ง ก็คืออันเป๋นเจ้าภาพก๋านเทศน์เนาะ เป๋นเจ้าภาพก๋านเทศน์เนี่ย กั๋นละ 2,999 บาท หรือนะ หรือจะร่วมเป๋นอันปู๋จาผางประทีปนะ 1,000 ดวง เพื่อน้อมถวายเป๋นพุทธบูชา อันนี้ดวงละ 99 บาท เนี่ยเจ้า ดังนั้นเนี่ย ใผสะดวกจะได้ หรือจะนักจะน้อยต๋ามอัธยาศัยเลยนะ ส่วนปฏิทินเดี๋ยวรอหื้ออันก็เจ้าหน้าตี้แจ้งพระอาจ๋ารย์มาก่อนว่าอันหื้อปู๋จากี่บาท พระอาจ๋ารย์ก็จ๋ำบ่ได้ละ ลองก็บอกกำนะวันนั้นนะ เปื้อหื้อศรัทธาได้ปู๋จาเป๋นของวิทยุสงฆ์นครลำปางตรงๆ เลย เจ้า มีหื้อศรัทธาปู๋จาตวยทุกปี๋ จริงๆ มีทุกปี๋ ปี๋นี้เตรียมไป 1,000 ก่อนนะ 1,000 อัน 1,000 อันแผ่นนะเจ้า ศรัทธาได้มีโอกาสได้ปู๋จา ได้ดูปฏิทินดูหยังตวย แล้วก็ถือเป๋นก๋านประชาสัมพันธ์วิทยุสงฆ์นครลำปางตวยนะ เจ้า ก็ปรับไปต๋ามเนี่ย เจ้า ข้างๆ วัดบุญญาวาสตี้ศาลหลักเมืองนะแม่ ข้างวัดบุญญาวาส จะไปจัดหั้นนะ เจ้า ได้เลย อันเป๋นเจ้าภาพก๋านเทศน์ก็ 2,000 ถูกต้อง วันพฤหัสวันศุกร์แหม เจ้า สาธุเจ้า ฮะ ศรัทธาหลายศิลาทอง เจ้า วันนี้ไปปะกั๋นปู๊นนะ ไปปะกั๋นปู๊นนะ 25 26 กะ ตางถ้ำหลวงอะ วันนี้ไหน ตี้ มจร นี่ไง ศาลหลวงป้อดำอะเจ้า ตี้นี่มาตี้หลวงป้อดำแหละ เจ้า ตี้ศาลหลักเมืองหลวงป้อดำ ไปหั้นเลย มันใก้ดี สะดวกสบายดี ศรัทธาเปิ้นไปฟังธรรมมาได้ก็สะดวกอี้แน่ มันไก๋อะเนาะ แม่น เขาอันกะหันใจ๋ศรัทธาอยู่ เพราะมันไก๋ นะ ก็เลยมาปรับกั๋นอย่างกั๋น โอ้ย ไปปู๊น ไปอันงานประสาทปริญญาของนิสิตเขา ของลูกศิษย์ลูกหาเขา เจ้า แม่สบายดีเนาะ แม่สมบูรณ์เนาะ ค่ะ เสียงตะเอี้ยกะ ถ้าเสียงดีได้เป๋นนักร้องดังหั้นเนาะ สาธุเจ้า ครับ สาธุ สาธุ พูดถึงเรื่องของอันงานตางถ้ำหลวงศรัทธาเนาะ ตี้พระอาจารย์อันได้บอกศรัทธาไว้ว่าอันงานตางถ้ำหลวง เจ้าแม่จันดี เจ้า ท่านพระครูไปไหนมาเจ้า พระครูไปปฏิบัติศาสนกิจ ไปทำหน้าตี้ของตุ๊เจ้า วันใดก็เป๋นเทศน์ วันใดก็เป๋นเทศน์ ม่วน ม่วนอี้ ศรัทธายังอันหลับละ ตุ๊เจ้ายัง เจ้ายังบ่ว่าหยังอ้อ แต่กล่อมอยู่นี่หลับปะแต๋ เออ ศรัทธาหลับละ ตุ๊เจ้าก็มี ตุ๊เจ้าละพ่องนี่เป๋นจาใดอะ โอ้ นี่ นี่ อ้อย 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 ก็ใค่แล้วเข้าหู ตุ๊เจ้ามากล่อมข้าแต๊ๆ ลู้เอี้ยเนาะ เจ้า เจ้า ดีละ ดีละ แม่จะนำมาคิดบ่ ฮะ โอ้ บ่สบายจ้า ก็จะได้ เป๋นหยังเจ้า ก๋านมันนัก งานราษฎร์งานหลวง วันใดก็กรุงเทพฯ เนี่ย เจ้า งานวัดตวย งานมหาลัยตวย งานสังคมตวย สัพพะ เดี๋ยวนี้นี่นะ นั่นเนาะ เจ้าสบายเนาะ เจ้าสบาย สิต๋าย นั่นแหละ ว่าจะอั้น ยังว่าสบาย ตุ๊เจ้าอยู่อันนี้ แต่ก็หื้อเขามาแหน่ หื้อเขามาอยู่แหน่ สบายแต๊เนี่ย ว่ากั๋นไป แม่สบายดีเนาะ ก็บ่เถิงขนาดนั้น อาจจะแพ้อากาศ เนื่องจากว่าอากาศมันเปลี่ยนแปลงนะแม่ มืดก็ร้อน มืดเย็นเนาะ เจ้า ปัญหาก็คือมันบ่มีเวลาพักผ่อน เจ้า เดี๋ยวละ บุญฮักษาเน่อ เจ้า เจ้า สาธุ สาธุ เจ้า กี้หันแม่แก้วโทรมาแป๊บๆ นะ ในเบื้องต้นก็อันหันใจ๋อนุศรัทธาเหมือนกั๋นนะ ตี้ได้อันฟังเทปมาหลายวัน จริงๆ วันนี้เนี่ย บอกอันตุ๊ปิยัตว่าจะหื้อเอาเทปออกสักวันนึ่งอี้แน่ กึ๊ดไปกึ๊ดมาก็น่าจะยังไหวอยู่นะ เอ็นดูศรัทธาตี้ฟังเทปมาหลายวัน แม่แก้วเข้าใจ๋ ตะกี้แม่แก้วโทรมาเนาะ ตางธรรมหลวงของวิทยาลัยสงฆ์นครลำปางนั่นเนี่ยนะ เฮาทำเป๋นทุกปี๋เนาะ ปี๋นี้เป๋นปี๋ตี้ 22 แล้วนะ ศรัทธานะ ปี๋ตี้ 22 ซึ่งศรัทธาญาติโยมก็ปากั๋นฟังน้ำฟังธรรมกั๋นโดยตลอดฮะ เจ้าแม่แก้ว แม่แก้วหายก็ตุ๊เจ้าหาย แม่แก้วหายก็ตุ๊เจ้าหายเดี๋ยวนี้ ไปเถิง 2 ปี๋ ยัง 3 ปี๋ ปี๋ป๋ายมันได้ ได้ตอนตี้สักที ปี๋อย่างมันแต่มันว่าปี๋ กะ เนี่ยมันเปลี่ยนเป๋น 25 พ่องอี้ เนี่ยมันเปลี่ยนเป๋น 25 พ่องอี้ เปลี่ยนเป๋น 25 ก็มา 24 24 เดี๋ยวนี้เป๋นว่าครบ 2 ปี๋ละ ปุ๊ดจบมานี่ อันใผมาส่งอ่ะ วันตี้ 25 นี่ 25 26 นี่ ตางธรรมหลวงบอกเพ็ญศรีมาเลย 2 วันค่ำเลย จะไปไหนนะ 24 25 นี่นะ ห้ามไปไหนนะ เออ มาอันตี้ตางธรรมหลวงของวิทยาลัยสงฆ์นครลำปางเท่านั้น เยี่ยมหมอหมอนะ เออ กะเยี่ยมหมออี้ เป๋นห่วงหมอ เออ เป๋นห่วงหมอ ต้องหาหมอ ผูกไว้แหม เจ้า ก็เนี่ย ตี้ใดมันเนาะ สภาพร่างก๋ายของเฮาก็อาศัยหมอเป๋นหลักอะ ใผเฮาก็ใค่ไปหาหมอ หมอก็ใค่หื้อเฮาไปหาเหมือนกั๋นนะ แม่นละ ต่างคนต่างอิดนะ เฮาก็อิด หมอก็อิด วันตี้ 10 อัน วันตี้ 9 นี่แม่นว่า วันตี้ 10 เนาะ เป๋นหยังไปก็ไป ไปก็ไป เดี๋ยวอันก็ เดี๋ยวโรงพยาบาลจะมีคน เนี่ย จะไปเครียดมัน เอี้ย มีความสุขเอี้ยนะแม่เนี่ย ไปเครียดมัน เครียดไปเต้าอั้นน่ะ แหมนอกก็ต๋ายกั๋นหมด จะมีใผอยู่สักคน เครียดไม่อย่างเครียดไม่ต้อง เออ ถ้าเครียดได้อายุ ฮะ ถ้าเครียดได้อายุยืนนะ แค่หนอ น่าเครียดอยู่เนาะ เออ นี่ยิ่งเครียดก็ยิ่ง เออ เออ เฮาจะเครียดอยู่ แต่นี่เครียดยิ่งอายุสั้นเนี่ย เครียดไปหยังเนาะ เนี่ย ไปตี้ไหนแต่ว่านี่ ไป ไปอยุธยาเจ้า ไปตั้งแต่วันตี้ 4 แล้วแหม ไปหลายวัน แล้วก็บางทีก่อนไปก็ติดงาน ไปเตสน์งานศพพ่อง ไปฟังเป๋นเจ้าภาพพ่องหยังพ่อง เอี้ยกะมันเนี่ยจะได้มันเนาะ เออ เอากะวันตี้ 24 ก็ปอ ใช่ไหม ศรัทธาก็ตึงโจมมาตังไลน์พ่อง ตังเฟซพ่อง ตังหยัง ไปตังไหนตังใดบ่าเดี๋ยวนี้เองนะ โอ้ แม่น เจ้า 24 เออ ไป ไปเต๊อะ ต๋ามสบายเต๊อะเองเนาะ ในวันตี้ 24 มา เจ้า วันนี้มารายก๋านสดแล้วเน่อแม่เน่อ เจ้า ได้เลย สาธุเน่อ สาธุ สาธุ สาธุเจ้า เจ้า แม่ไล ต๋อนนี้พระอาจ๋ารย์ฮับใผไปเดี๋ยวนี้ งงกว่าเก่านะนี่ อ่ะ มาแม่นิตยาก่อน แม่นิตยา หนองห้า เจ้า เจ้า บ่าเดี่ยวนี้ย้ายมาตี้อันหลวงป้อดำแหละ เจ้า แน่นอนเลย เออ ต้องขออภัยศรัทธาญาติโยมโดยตี้บ่ได้บอก เขานะ เถียงเขาอะ อันแม่ก็ว่า บ่จะลอ เปิ้นว่าอี้นะ อ๋อ อันนี้เถียงได้เลยว่ะ บ่ต้องยังว่า อันหลักเมือง เออ ก็บ่ฮู้นะ อี้เนาะ เจ้า ศาลหลักเมืองแน่นอนเนี่ย มันขาดประชาสัมพันธ์เจ้า ไกลดีต๋อนนั้นเนาะ เนี่ย ศรัทธาตึงเนี่ย เพราะว่าอันในตี้ประชุมได้อู้กั๋นละ ว่ามาจัดตี้ศาลหลักเมืองแหม หลวงป้อดำ แล้วมันจะม่วนเหมือนกับตี้ มจร เปิ้นก่อนปี๋แล้ว โอ้ อันนี้ซ้ำม่วนกว่า มจร ซ้ำ ก็มันเนี่ยมันโล่งๆ นะ อันนั้นน่ะมันต้อมเนี่ยอยู่ในปู้น มันก็เขา มันต้อมน่ะ มันไก๋นะกะ ศรัทธาไปบ่ค่อยไหว เออ ไปแล้วมีรถปิ๊กก็จ๋ำเป๋นปิ๊กอะกะ หัวแลงก็เปิ้นปิ๊กก็ต้องปิ๊ก มีรถอะ เออ เกิ่งวันก็จะเป๋นปิ๊กมาเนี่ยนะ แม่น แต่ถ้านี่นี่บ่ได้ก็ได้ ปิ๊กบ่ได้ก็ได้ แบบเดิมๆ ตี้ว่า เจ้า ตี้วัดบรรพตแล้วปะนี่นี่นะ ลักษณะแบบนั้นน่ะเจ้า อ๋อ ลักษณะแบบนั้นน่ะเนาะ เจ้า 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 สาธุเน่อ สาธุ สาธุเจ้า อันนี้บอกศรัทธาเลยนะ ตังธรรมหลวงเตศน์มหาจาตุของวิทยาลัยสงฆ์นครลำปาง มจร ลำปาง ปี๋นี้ 2568 จะจัดตี้ศาลหลักเมือง หรือหลวงป้อดำ หรือหน้าวัดบุญญาวาส หรือหน้ามิวเซียม ศรัทธานะ ในวันพฤหัสตี้ 25 วันศุกร์ตี้ 26 ก็คือวันตี้ 25 26 เดือนนี้เน่อ เดือนอันธันวาคมคือเดือนนี้เนี่ย ใก้เถิงแล้วนะ เออ ศรัทธากำลังงงกั๋นอยู่ว่า ปี๋นี้จัดตี้ไหน คือจัดนี่แน่นอนนะ ศรัทธานะ บอกคนอื่นได้เลยว่าจัดนี่แน่ๆ บ่ได้ไปจัดตี้ไหนแน่นอนเนาะ ดังนั้นเนี่ย ในเรื่องของอัน ได้แจ้งประชาสัมพันธ์หื้อศรัทธาญาติโยมนี่มีอยู่กี่ส่วนนี่ สามส่วน สี่ส่วนเนาะ ส่วนแรกก็ในส่วนของอันเป๋นเจ้าภาพกัณฑ์เตสน์นะ กัณฑ์ละ 2,999 บาท แล้วก็จากนั้นมีผางประทีปหื้อศรัทธาปู๋จาโตย ดวงละ 99 บาท จากนั้นในส่วนของอันปฏิทินนะ ปฏิทินของวิทยาลัยสงฆ์นครลำปาง ตางเจ้าหน้าตี้ พระอาจารย์ได้ถามไป ได้แจ้งมาแล้วเรียบร้อยนะ แม่อ้อย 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 เจ้า เออ ละอ่อน อันละอ่อนได้แจ้งมาแล้วนะ 39 บาทแหม เจ้า เจ้า มันงามนะ ของ มจร ลำปางเนี่ยมันดีนะ จัด จัดนี่ก็ดีตี้สุดละ เจ้า 39 บาทนะ แบงก์ซาวสองแบงก์ ทอนบาทนึ่งอะ ปฏิทิน จะได้บอกญาติโยมตังหลายไว้ เจ้า เดี๋ยวข้อยก็จะไปตวยสามหลวงแล้วเนาะ เออ นะ มานี่เลย มาปะกั๋นแน่นอน พระอาจ๋ารย์ก็ถ้าบ่ติด ยังบ่แต๊เป๋นว่าจะอยู่หั้นนะเจ้า วันค่ำเถิง 2 วัน ม่วนนี่ แต่แล้วปี๋นั้นก็ม่วน สามหลวง เจ้า ตังอัน เปิ้น นี่กะหลงนี่ เจ้า เปิ้นก๋านอันก็อำนวยความสะดวกกับศรัทธาญาติโยมตวยเนาะ เจ้า หรือก็จะร่วมทำบุญกั๋นต๋ามอัธยาศัย เจ้า แม่น มันไกลตวย ไปมาสะดวก โยมนักเกียรติเอาแค่อะ แม่น ก็เอ็นดูศรัทธานะกะ ได้หมดอะ กาตูกยังเปิ้นไปกั๋นหมดอะเนี่ย เจ้า จะได้ก็เตรียมไว้เลย เตรียมก๋าย เตรียมแฮง เตรียมหยังไว้เน่อ เจ้า เจ้า เดี๋ยวไปปะกั๋นปู้นเน่อ สาธุเจ้า เจ้า บ่ลืมนะ หรือร่วมทำบุญกั๋นต๋ามอัธยาศัยเลยเน่อ อันตางธรรมหลวงวันตี้ 25 26 นี่นะ ก็คือเดือนนี้เน่อ ศรัทธานะ เดือนนี้เท่านั้นนะ บ่ใจ้เดือนไหนนะ เออ ไปร่วมมันกั๋น ได้ปะได้ปบกั๋น สิ่งสำคัญจะไปลืมห่อข้าวไปตวยเน่อ ห่อข้าว ห่อข้าวไปย่ำปอได้นะ ไปเผื่อตุ๊เจ้าเหมือนกั๋นนะ เพราะว่าแต่ละปี๋ตี้ผ่านมา ศรัทธาเปิ้นได้เตรียมกับข้าวกับป๋า ห่อข้าวไปกิ๋นตวย ไปแบ่งกั๋นตวย ไปสู่กั๋นตวยเนาะ ไปแลกเปลี่ยนกับข้าวกับป๋า แล้วก็ได้นำไปถวายพระสงฆ์องค์เณรตวยเนาะ ก็ถือว่ามันเป๋นก๋านนั้นเปลี่ยนสถานตี้กิ๋นข้าวของศรัทธาตวยเนาะ มันจะเยียะหื้อเฮาเนี่ยมีเปื้อนมีฝูง ได้ฮู้จักมักคุ้น แล้วก็มีโอกาสได้เสริมความฮู้ความเข้าใจ๋ในเรื่องของพระพุทธศาสนา โดยเฉพาะเป๋นประเพณีนิยมในส่วนของเรื่องต๋อนตี้พระพุทธเจ้าเสวยพระชาติเป๋นพระโพธิสัตว์เวสสันดรนะ เฮาก็จะไปฟังธรรมกั๋นตึง 2 วัน มีแห่อุปคุตตวย แล้วก็มีอันเปิ้นฮ้องว่ากวนข้าวติ๊บตวยเหมือนเดิมเนาะ ศรัทธาเนาะ เฮาก็ไปร่วมทำกิจกรรมกั๋น แล้วก็เพื่อตี้จะอันสนับสนุนนะ ปัจจัยอย่างต่างๆ ทุนต่างๆ ก็จะไปรวมหล่อหลอม รวมไปสู่อันทุนพัฒนาลูกหลานของเฮาเนาะ เป๋นทุนก๋านศึกษา เป๋นทุนก๋านศึกษาเล่าเรียนนะ เป๋นก๋านต่อชีวิต เป๋นก๋านต่อความฮู้ความเข้าใจ๋ ถือว่าเป๋นสิ่งตี้เฮาตังหลายก็จะต้องสนับสนุนตวย ในฐานะตี้เฮาเป๋นอุบาสกอุบาสิกา แต่ทั้งหมดทั้งมวลนั้นคือต๋ามก๋ำลัง ต๋ามความพร้อมของเฮาตังหลาย ไปฟังธรรมแล้วเนี่ย เฮาได้มีความฮู้ความเข้าใจ๋ในหลายๆ ด้านเนาะ ศรัทธาเนาะ อันนี้ก็บอกศรัทธาไว้นะ ก็ต้องขออภัยตวยตี้พระอาจ๋ารย์ว่านะ ก็คือออกรายก๋านสดมาหลายวัน เอาเทปออกหลายวัน ก็เลยบ่มีโอกาสได้บอกประชาสัมพันธ์ เนื่องจากว่าภาระหน้าตี้เนาะ มันหนักนะ ศรัทธานะ บ่แน่ในอนาคตอาจจะลดเวลาลง เนื่องจากว่ามันบ่ค่อยมีเวลาเนาะ ศรัทธาเนาะ เวลามันน้อย แล้วก็งานมันหนัก สิ่งตี้อยากจะทำแหมหนักอยู่ในความกึ๊ด มีโปรเจกต์ มีโครงก๋านตี้จะทำ ตี้จะพัฒนา หลับต๋าก็หัน มืนต๋าก็กึ๊ดเติงหาเนาะ สิ่งตังหลายเหล่านี้ว่าอันเฮาจะทำต๋อนตี้เฮามีก๋ำลังนะ ก๋ำลังก๋าย ก๋ำลังก๋าย ก๋ำลังความกึ๊ดหลายๆ ด้าน ก็ต้องทำตั๋วเองเนี่ยหื้อเป๋นประโยชน์ แหมน้อยเนี่ย เฮาก็ละทิ้งละขว้าง ละสังขารของใผของมันของเปิ้นตั๋วนั้นนะไป เนี่ย แต่ว่าก่อนจะไปนั้นก็จะต้อง เปิ้นฮ้องว่าหยังนะ ทำหน้าตี้เนาะ ทำหน้าตี้ บทบาทของตั๋วเฮาเอง เพื่อจะเป๋นประโยชน์ ตั๋วเฮาพ่อง ตั๋วคนใก้เคียงพ่อง ต่อศรัทธาญาติโยม ต่อสังคมพ่องอี้นะ หันว่าจะอั้นเนี่ย ต่างคนต่างอยู่เนาะ ต่างคนต่างอยู่ บ่เอื้อเฟื้อต่อกั๋น บ่ดูแลซึ่งกั๋นและกั๋น มันก็ สุดท้ายมันก็ต่างคนต่างอยู่ บ่ได้เปิ้งปาอาศัยกั๋นนะ ในความเป๋นปี้เป๋นน้อง เป๋นญาติธรรม มันก็เกิดขึ้นบ่ได้ ในหนตี้สุด มันบ่มีใผรอดผ่อใผละ เหมือนตี้พระอาจ๋ารย์ได้อู้ ได้บอกศรัทธาญาติโยม วันนี้เนี่ยนำ ฝูงงัวเนาะ จริงๆ นะ มันมีตึงงัวตึงควายนะ แล้วก็สัตว์ อย่างตี้เฮาได้หันเนี่ย มีเป๋นร้อยเป๋นปัน เป๋นหมื่นเป๋นแสน เวลาถูกจู่โจมมา บ่ได้จ้วยกั๋น ผ่อกั๋น หลับต๋าหื้อปิ๊บๆ โล่นหนีเหีย อย่างเนี้ย แล้วมันจะไปจ้วยกั๋นได้หยัง คนเฮาก็เช่นเดียวกั๋นนะฮะ ถ้าหากว่าเฮาต่างคนต่างอยู่เนาะ คอยตี้จะเอารัดเอาเปรียบอันใดตี้มันจะสร้างประโยชน์กับตั๋วเก่า สร้างจื้อเสียงกับตั๋วเก่าทำ แต่ถ้าตั๋วเองบ่ได้จื้อเสียง บ่ได้ประโยชน์ บ่ทำอันเนี้ย มันก็บ่ใจ้นะ สัตว์เดรัจฉานเองเนี่ย เวลาถูกภัยคุกคาม มันปากั๋นโล่นหนีอย่างเดียว เช่น ยกตั๋วอย่าง อย่างงัว อย่างควายเนี่ย ตี้ว่าเนี่ยนะ โล่นหนี มันจะมีความกึ๊ดตี้จะมีก๋านป้องกั๋นเนี่ย มีก๋านรวมพลังผนึกก๋ำลังกั๋น มันมีจะสักกี่ตั๋วเนาะ แต่โดยทั่วไปนั้นบ่รอดนะฮะ เพราะหลับต๋ายิบยิบยิบ บางทีอันลูกพ่องหลานพ่องหยังพ่องนะ ถูกกัดถูกกิ๋นก็ พออันนั้นก็กิ๋นหญ้าหยับหยับ เจ้า โอ้ มาเถิงอันนี้ยังจ่มจ้ำๆ แล้วเนาะ จ่มมา ตุ๊เจ้าขี้จ่ม แล้วเขาจะว่าตุ๊เจ้าขี้จ่มมาแบบนี้นะ จ่มม่วนดี เจ้า จ่มม่วนดีเนาะ เจ้า สาระดี โอ้ รักษาสุขภาพเน่อ เสียงบ่ถ่าเลยเน่อ เจ้า มันบ่ค่อยได้พัก ปัญหาบ่ค่อยได้พัก เจ้า เจ้า พระอาจารย์พักผ่อนน้อย เออ แม่นเจ้า หาเวลาพักผ่อน เดี๋ยวก็ เดี๋ยวพระอาจารย์ได้ เขาจบรายการแล้วนะ เจ้า พระอาจารย์ก็ออกชั่วโมงเดียว ชั่วโมงหลังก็เป๋นเทปเหมือนเดิมนั่นแหละ เจ้า อายุเฮานักแล้วเนาะพระอาจารย์เนาะ แม่น อายุก็บ่นักเต้าใด ยังบ่เถิง 100 กำเตื้อ ยังบ่เถิง 100 กำเตื้อเนาะ 1,000 ปี๋ปู้นน่ะเนาะ อยู่ 1,000 ปี๋ ถ้าศรัทธาอยู่ได้นะ เจ้า เป๋นก๋ำลังใจ๋ให้ทุกอย่างนะพระอาจารย์นะ สาธุเน่อ เจ้า ถ้าว่างโยมจะเข้าไปแอ่วหาเน่อ ได้เลยเจ้า เจ้า ได้เลยเจ้า สาธุ สาธุเจ้า คนเฮาก็มีหยังอะเนาะ ศรัทธาเนาะ อู้เถิงตะกี้ เฮาทำต๋อนเฮามีก๋ำลังนี่ละนะ เฮามีก๋ำลัง แต่กระนั้นก็ต๋าม ตี้ได้อันนำภาพนี้มาเนี่ย เป๋นก๋านนำมาอย่างเร่งด่วนนะ คือนำมาตะกี้เนี่ย นำมาจากอินเทอร์เน็ต แต่ว่าภาพตี้ตั๋วเองถ่ายไว้หยังไว้ก็มีนักนะ ตี้ในอินเดีย ตึงงัว ตึงควาย ตึงหยังถ่ายมาปอสมควรเหมือนกั๋น แต่ว่ามันบ่ฮู้อยู่ตางใด มันหลายหลาย ก็เลยนึกเถิงโคปาลกสูตร สูตรตี้พระพุทธเจ้าตรัสในเรื่องของก๋านเลี้ยงโค เลี้ยงงัว เลี้ยงควายนะฮะ พระพุทธเจ้าตรัสในโคปาลกสูตรเนี่ยไว้ตี้อันพระไตรปิฎกเล่มตี้ 24 แล้วก็พระสุตตันตปิฎกเล่มตี้ 16 นะ ซึ่งเป๋นอังคุตตรนิกาย เอกาทศกนิบาตนะ เอกาทศกนิบาตคือเรื่องตี้มันประกอบด้วย 11 ประก๋าน ทศกะนะ ถ้าเป๋นทศกนิบาตก็ประกอบด้วย 10 อย่างนะ อันอย่างตี้มันเกี่ยวกับ 10 อย่าง 10 อย่างตี้พระพุทธเจ้าตรัสไว้ เปรียบเทียบไว้ เปิ้นก็จะเอาไปรวมไว้ในทศกนิบาต เพราะว่าทศแปลว่า 10 เนาะ แล้วก็อันอย่างตี้มันมีจ๋ำนวน 11 11 11 ก็เอาไปไว้ตี้เอกาทศนิบาตเนี่ยนะ ดังนั้นเนี่ย ในโคปาลกสูตร พระองค์ก็ตรัสไว้เถิง 11 ประก๋านว่า นายโคบาล หรือว่าคนเลี้ยงโคเนี่ยนะ นายโคบาลหรือคนเลี้ยงโคเนี่ย จะเป๋นคนเลี้ยงโคตี้มีความรอบฮู้ เยียะหื้อฝูงโคเนี่ยขยายขึ้น เจริญขึ้น ก็คือมีจ๋ำนวนนักขึ้น คือเยียะหื้อกิจก๋านตั๋วเองในก๋านเลี้ยงโคเนี่ย แผ่ขยายไปเจริญไปโดยส่วนเดียว ซึ่งโคผู้ฉลาด ผู้ฉลาดเนี่ยนะ จะต้องมีองค์ประกอบเถิง 11 ประก๋าน 11 อย่าง นึ่ง นายโคบาล จะต้องเป๋นคนตี้เอาตี้ว่าอัน พระอาจ๋ารย์ขออนุญาตเอาเรียงต๋ามลำดับของพระสูตรก่อน ก็คือว่า คนเลี้ยงโคตี้บ่สามารถหื้อโคเนี่ยเจริญแพร่หลายไปได้ ก็คือมีแต่ตกต่ำย่ำแย่ หรือพินาศเสียหายได้นี่นะ คนเลี้ยงโคนั้นมีองค์ประกอบอยู่ 11 องค์ประกอบ ถ้าใผเป๋นคนเลี้ยงโคมี 11 องค์ประกอบเนี่ย แย่ละ บ่สามารถตี้จะเป๋นคนเลี้ยงโคตี้ดีได้เนาะ นึ่ง บ่ฮู้จักรูป นะ เดี๋ยวก็อธิบายไว้นะ ศรัทธานะ สอง บ่มีความฉลาด บ่มีความฉลาด บ่มีความฮู้ในลักษณะ สาม บ่จ๋ำกัดไขขาง ก๋ำจัด ขออภัย บ่ก๋ำจัดไขขาง ในภาษาตี้เปิ้นเขียนคือไขขังนะ โดยปกติกำเมืองเฮาฮ้องไขขางนะ ก็คือไข่แมงงนนั่นนะ แล้วก็บ่ฮู้วิธีก๋านในก๋านปิดแผล ปกปิดแผลตี้งัวมีแผลอยู่ คือเยียวยา ต่อไปก็คือบ่สุมไฟ นอกจากบ่สุมไฟแล้ว กี่ข้อละ นึ่ง บ่ฮู้จักรูป สอง บ่ฉลาดในลักษณะของงัว สาม บ่ก๋ำจัดไขขาง สี่ บ่ปกปิด บ่ฮักษาแผลของงัว ห้า บ่สุมไฟ หก บ่ฮู้ถ่าน้ำ เจ็ด บ่ฮู้ว่าโคดื่มน้ำแล้วหรือยัง แปด บ่ฮู้ทิศทาง เก้า บ่ฉลาดในตี้หากิ๋น 10 รีดนมจ๋นบ่หื้อเหลือ แล้วก็ 11 บ่บูชาโคตังหลายตี้เป๋นป้อโค เป๋นป้อพันธุ์เนี่ย เป๋นผู้นำฝูงจ่าฝูงด้วยก๋านบูชาอย่างยิ่ง นะ ศรัทธา ศรัทธาลองกึ๊ดแบบนี้ดูเนาะว่า ในลักษณะเหล่านี้เนี่ย ถ้าเฮาอันนึกเถิงต๋ามตี้พุทธเจ้าทรงตรัสกับนายโคบาลอยู่เนี่ยนะ คนเลี้ยงโคเนี่ย ถ้าบ่มีความเข้าใจ๋ บ่มีองค์ประกอบเถิง 11 องค์ประกอบนี่ ก็ถือว่าเป๋นนายโคบาลตี้ฉลาดปราดเปรื่อง หรือมีศักยภาพ มีความสามารถเนี่ย บ่ได้เลย นะ ย้ำกำก็คือ นึ่ง บ่ฮู้จักรูป คำว่าบ่ฮู้จักรูป ก็บ่ฮู้จักงัวเนาะ บ่ฮู้จักงัว งัวจะเป๋นจาใด ลักษณะจาใด งัวปู้ งัวแม่ งัวรูปร่างร่างก๋ายหยังต่างๆ เนี่ย บ่ฮู้จัก ก็แย่ละ ก็คือบ่สามารถตี้จะแยกแยะได้นี่นะ มันจะหื้ออันฝูงงัวของตั๋วเก่าเนี่ย มีความเจริญไพบูลย์งอกงามไปได้จาใดเนาะ มันบ่ได้ละ ศรัทธานะ ทีนี้พอบ่ฮู้จักรูป จากนั้นเนี่ยก็บ่ฮู้ บ่ฉลาดในลักษณะ ศรัทธาสังเกตว่าคนตี้เลี้ยงโค เปิ้นเลือก เปิ้นคัดสรร คัดสรรพันธุ์ คัดสรรพันธุ์ตี้มันนั้น ตลาดต้องก๋าน มันก็ต้องฮู้ลักษณะเปิ้นตวยว่า อันงัวลักษณะนี้ควรเลี้ยง ลักษณะนี้บ่ควรเลี้ยงอี้นะ แล้วก็บ่สามารถตี้ก๋ำจัดไข่ขาง ก็คือเวลาแมงงนอันไข่ ถ้าใผเกยเลี้ยงงัวเลี้ยงควายเนี่ย ถ้าอู้เถิงอย่างนี้มันจะนึกเห็นภาพเลย มันจะปะบ่อย เพราะว่างัวควายตี้เฮาเลี้ยงเนี่ย มันจะฮู้เรื่องลงไปเยียบ ไปอันเถิกไปเถอ เป๋นแผล แมงงนต๋อมก็ปั๊บก็ไข่ขางละนะ นั้นคนตี้อันฮู้วิธีก๋านก๋ำจัดไข่ขางเนี่ย อาจจะมียาขื่นพ่องนะ ในสมัยแต่ก่อนนั้นนะ มียาขื่นพ่อง มีน้ำส้มพ่อง มีมะนาวพ่อง บีบเข้าใส่นะ เพื่อตี้จะก๋ำจัดไข่ขางนั้นนะ บ่หื้อมันแพร่หลาย แล้วก็ลึกไปในตั๋วของเนื้ออันผิวของโคของกระบือนั้นได้เลย นั่นน่ะ แต่ว่านายโคบาลบ่ฉลาดก็จะเป๋นแบบนี้นะ สุดท้ายก็งัวควายตี้ตั๋วเองเลี้ยงไว้ก็ทยอยต๋ายแน่นอน เพราะบ่ฮู้จักวิธีก๋านอันดูแลเปิ้น แต่นอกจากนั้นบ่ปกปิดแผล งัวควายตี้มันมีแผล นี่แหละจะเป๋นสาเหตุหื้อแมงวนต๋อม เหมือนไข่ขางอย่างต่างๆ นี่นะ บ่ฮู้จักปิด บ่ฮู้จักฮักษา บ่ฮู้จักใส่ยูกใส่ยา นะ แผลมันก็บ่หายสักเตื้อ พอแผลบ่หายสักเตื้อ งัวก็ผอมลงแน่นอนนะ เพราะว่ามันมีแผล แต่ถ้าหากว่าฮู้สึก ฮู้จักวิธีก๋านในก๋านปกปิด ในก๋านหยังต่างๆ มันก็ปิดแผลได้ แมงวนมีก็มีไปก่า ยุงมีก็มีไปก่า ก็ และนอกจากนั้น นายครัวบ้านบ่ฮู้วิธีก๋านในก๋านสุมไฟ คือบ่สุมไฟอะ ยุงนักนะศรัทธานะ ตี้พระอาจารย์อุตะกี้ พระอาจารย์ผ่านมาหมดอะนะ เรื่องงัวเรื่องควาย โอ้ย มันตุ๊กแต๊ตุ๊กว่า คนเลี้ยงนี่นะ ซึ่งบ่าค่ำบ่าคืนเนี่ย มันไปอยู่ได้อย่าง แมง อันก็ ยุงมันบ่ฮู้มาจากไหน บ่าค่ำบ่าคืนนี่นะ ปะโต้ โอ้ย มันนักขนาดนะ ตึงยุงละบ่าวันก็แมงวนเหีย อี้แน่ ถ้าบ่เกยสุมไฟเลย บ่อยู่ งัวควายก็ทรมาน เพราะถูกยุงขบ ยุงอย่างต่างๆ โอ้ บ่เจริญละ อี้แน่ และนอกจากนั้น บ่ฮู้จักท่าน้ำ คือบ่ฮู้จักแหล่งของน้ำ อย่างหน้าแล้งเนี่ย มันหาน้ำเค็มนะ ศรัทธานะ เวลาเลี้ยงงัวเนี่ย ต้องไปหาตี้ไหน บางคนอยู่ไก๋ต้า มีต้า มันจะไปหาตี้ไหนอะ หาแอ่งน้ำ หาบวก หาหยัง โอ้ มันแห้งลง แห้งลงนี่นะ คนตี้บ่ฮู้จักต้าน้ำ แหล่งน้ำ จะปางัวควายนั้นเสียชีวิตได้ ต๋ายได้ ก็ แล้วนอกจากนั้น คนตี้บ่มีความฮู้ความเข้าใจ๋ ก็จะบ่ฮู้ว่าโคตั๋วเองเนี่ย กิ๋นน้ำหรือยัง ดื่มน้ำหรือยัง คือบ่เกยสังเกตอาก๋านว่า งัวเวลาหิวน้ำเนี่ยจะมีอาก๋านจาใด วิ่งเร็วจาใด อึนจาใด หยังจาใดอี้นะ ถ้าบ่ฮู้ก็ต๋ายอี้นะ ยุ่งแน่นอนละ เพราะบ่ฮู้ว่าน้ำ อันงัวกิ๋นน้ำแล้วก็บ่กิ๋น แล้วนอกจากนั้นบ่ฮู้อันจักตาง ตางไปตางใด ตางแพะ ตางป่า ตางสวน ตางเลือก ตางนา บ่ฮู้จักตางนี่ ก็ป่อยงัวป่อยควายไปกิ๋นข้าวกล้า ไปกิ๋นผักพืชผลไม้ของเปิ้น เสียหายย่อยยับ แล้วไปกุมหยังก้าปรับก้าไหม กุมอะ พอบ่กุมแล้วเนี่ย คนเลี้ยงงัวบ่ฉลาดก็มักจะถูกในลักษณะจานี้ บ่ฮู้จักหนตาง แล้วนอกจากนั้นบ่ฉลาดในก๋านหากิ๋น บ่ฮู้ว่าตั๊ดเนี้ย นาเนี้ย ต๋อนเนี้ย มันควรตี้จะต้อนงัวต้อนควายไปตี้ไหน มันถึงจะอิ่มหนำอุดมสมบูรณ์นะ ตรงไหนตรงใดนี่นะ มันต้องฮู้ก่อ แล้วส่วนคนตี้อันเลี้ยงงัวไว้เปื้อรีดนมเนี่ย นายโคบาลคือคนเลี้ยงงัวตี้บ่ฉลาด ก็จะรีดนมจ๋นมันหมด มันแห้ง มันเสี้ยงอะนะ รีดแล้วรีดแหม รีดแล้วรีดแหม อันเนี้ยแย่แน่นอน อันนี้คนเลี้ยงโคนมเปิ้นน่าจะเข้าใจ๋ดีเนาะ และสุดท้ายเนี่ย บ่บูชา คือบ่ดูแลโคปู้โคป้อพันธุ์ ปล่อยปละละเลย มันก็น้ำเจื้อหรือว่าเจื้อของอันนายโคบาลมันก็บ่สมบูรณ์ก่ะนะ โคอันจ่าฝูง บ่มีก๋ำลังวังชา บ่ได้ฮับก๋านดูแล บ่ได้ฮับก๋านบูชาอย่างต่างๆ กำว่าบูชาคือดูแลเลี้ยงดูปฏิบัติอย่างดี แต่ว่าคนตี้บ่ฉลาดในก๋านเข้าใจ๋สิ่งเหล่านี้มันก็ไปบ่ได้ อันนี้เนี่ยศรัทธาตังหลายนะ คนเลี้ยงโค หรือนายโคบาลเนี่ย ถ้าบ่มีความฮู้สิ่งเหล่านี้ตึง 11 อย่างเนี่ยนะ เป๋นผู้ตี้บ่สามารถตี้จะเลี้ยงฝูงโคหื้อเจริญแพร่หลายไปได้เลย ไปได้เลย พระพุทธเจ้าตรัสไว้ แต่จาใดพระพุทธเจ้าถึงอู้เรื่องโค จะไปลืมนะ พระพุทธเจ้าเนี่ย หันสิ่งใด ปะสิ่งใด ตี้อยู่ใก้ๆ ก็สามารถนำสิ่งนั้นเนี่ย มาเป๋นอุปกรณ์นะ มาเป๋นอุปกรณ์ในก๋านสั่งสอนได้นะ มาเป๋นอุปกรณ์ในก๋านสั่งสอนได้ แม้กระโคก็แล้วกั๋น แม้แต่โคก็เหมือนกั๋น พุทธเจ้าบอกว่า ภิกษุทั้งหลาย จริงๆ ก็หมายถึงอุบาสกอุบาสิกา ตัวพุทธบริษัททั้งหลาย ผู้ประกอบด้วยธรรม 10 ประการ ก็คือมีความบกพร่อง 10 อย่าง 11 อย่างตี้ว่ามาเนี่ย ก็บ่สามารถตี้จะเถิงความเจริญงอกงามไพบูลย์ในพระธรรมวินัยได้เลย น่าสนใจ๋เนาะ ศรัทธาเนาะ เนี่ย พระพุทธเจ้าตรัสเปรียบเทียบไว้ว่า ถ้าพุทธบริษัทชาวพุทธของเฮาเนี่ยนะ เป๋นผู้ตี้ประกอบด้วยลักษณะย่ำแย่ตึง 11 ข้อเนี่ย ก็บ่ต่างอะหยังกับนายโคบาลตี้บ่สามารถตี้จะไปเถิงความงอกงามไพบูลย์ เจริญงอกงามไพบูลย์ในพระธรรมวินัยนี้ได้เลย คือโอกาสตี้เข้าใจ๋ธรรม เห็นธรรมบรรลุธรรมเนี่ย ปิดหนตางได้เลย ถ้าประกอบด้วย 11 ประการเหล่านี้นะ นึ่ง อันนี้พระอาจารย์ไล่ไปแล้วนะ เดี๋ยววันต่อไปถ้ามีเวลาจะเอาเรื่องนี้มาอู้แหม คือบ่ฉลาดในลักษณะ สอง บ่กำจัดไข้ขาง สาม บ่ปกปิดแผล สี่ บ่สุมไฟ ห้า บ่ฮู้จักต๋าน้ำ หก บ่ฮู้จักธรรมตี้ดื่มแล้ว แปด บ่ฮู้จักหนตาง เก้า บ่ฉลาดในก๋านเป๋นอยู่คือในโคจร 10 รีดนมโดยตี้บ่หึงเหลือ และ 11 บ่บูชาภิกษุทั้งหลายผู้ตี้เป๋นรัตตัญญู ตี้บวชมานาน เป๋นสังฆบิดร เป๋นสังฆปริณายก โดยก๋านบูชาอย่างยิ่ง พุทธเจ้าเปรียบเทียบ 11 ประการเช่นเดียวกั๋น ถ้าเฮาต้องก๋านจะเป๋นคนตี้มีความเจริญงอกงามไพบูลย์ จะต้องหลีกเว้นลักษณะตึง 11 ลักษณะตี้พุทธเจ้าทรงตรัสไว้ มันถึงจะเป๋นผู้ตี้ถึงความเจริญงอกงามไพบูลย์ในพระธรรมวินัยขององค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ ส่วนความพิสดาร เดี๋ยววันพรุ่งนี้ก็จะนำมา บ่ใจ้วันพรุ่งนี้ก่ะ วันต่อไป เกิดว่าวันพรุ่งนี้ติดงานด่วนเนี่ยจะได้อะ ตักทายศรัทธาสักหน่อยก่อน แม่อุไรกันกอง นี่ สาธุมา โยมความสุขโยธิน ฮะ โยมสุขรินฟ้องกะ กราบนมัสการเจ้า อันโยมสมจิต อินทรวิจิตร สาธุโดยชัดเจนดี แม่ชุติการ รอดพยัน นมัสการอาจารย์พระครู แม่กับศรีขันแก้ว หาไหว้สา อาจารย์พระครูนะ ฟังพระอาจารย์อยู่เนาะ แม่เรนูชัยวงศ์นะ สาธุ สาธุมา ปี้บัวคำพิชัยวงศ์ สาธุโตย แม่บัวตองอินทร์สุวรรณ นมัสการอาจารย์พระครู นึกว่ามาออกรายการแล้วนะ ออกอยู่นะ แต่อนาคตต่อไปอาจจะบีบเวลาหื้อสั้นลง เนื่องจากเวลามันบ่มีเนาะ ก็ว่ากั๋นต่อไป แม่อัญชันวงศ์จังเงินนะ สาธุ สาธุมา แม่สุนันทากาดีนะ นมัสการมา ปอยงยุทธมณีวรรณนะ อันแม่รำไพ กราบไหว้สาพระอาจารย์ แม่พิสมัยศรีเทพดำรง ไหว้สาธรรมะยามดึกช่วงนี้ ศาสนกิจนักแต๊ว่า ถึงนักแต๊อะ นักแต๊นักว่าแต๊ว่า อย่างแม่ว่านั่นน่ะ แม่จันเพ็งปัญญารักษา นมัสการเน่อ แม่มาลีขนมไทย ไหว้สาพระอาจารย์มา แล้วก็อันแม่เพ็ญกาฟังตวยเน่อ แล้วก็โยมแม่ต้อยชนิดา สาธุพระอาจารย์มา ก็ต้องขอโมทนาศรัทธาญาติโยมตังหลายตวยเน่อ ตี้ได้อันฮับฟัง และติดต๋ามฟัง อันพระครูศรีปรบัณฑิตมาโดยตลอดนะ ขอโมทนาบุญ บุญกำบุญจูกู้คู่กู้คนนะ ปรารถนาสิ่งหนึ่งประการใด ก็หื้อความปรารถนาของศรัทธาญาติโยมสมความมุ่งมาดปรารถนาจุสิ่งจุประการ แล้วก็จะไปลืม พยายามหลีกเว้นองค์ประกอบตึง 11 ประกอบของนายโคบาลตี้บ่ดี ว่าบ่ควรเดิน บ่ควรประพฤติปฏิบัติ ส่วนในเรื่องของการเปรียบเทียบ ในเรื่องของหลักของพระธรรมวินัยนั้น ก็เดี๋ยวมีเวลาค่อยว่ากั๋นต่อไปนะศรัทธาเน่อ หาแม่บัวไข แม่บัวไข เจ้า โอ้ ของแต๊นะ มันเป๋นของปลอมมาหลายวันแล้วเหรอ ของปลอมไปขายได้นะ เจ้า นิมนต์เปลี่ยนมาด้วยเด้อ แผ อ๋อ เจ้า เจ้า พอดีช่วงนี้เปิ้นติดงานอยู่แหม จนเปิ้นละ ช่วงนี้เปิ้นติดงานอยู่ เออ เจ้า เดี๋ยว อัน เดี๋ยว เออ มันตึงนักเจ้า นักไปต๋ามนั้นน่ะ หมอนั่นก็รายก๋าน หมอนั่นก็ เออ ว่ากั๋นไปต๋ามนั้น บุญฮักษานะแม่เน่อ สาธุเจ้า ฮะ หลับนอนเต๊อะกะ ฮะ แม่แก้ว เจ้า ธัมโมสังโฆ พุทโธ ธัมโมสังโฆ ด้วยกะ เออ เออ เปิ้น มันอยู่ด้วยกั๋นเหรอ เดี๋ยวเขาจะย้ายกั๋นแล้ว ย้ายไปบนหมดอ่ะ เจ้า ก็ไปก๋านไปงานธรรมดาเนี่ยแหม เจ้า ดีละ เดี๋ยวปะกั๋นเน่อ 24 25 26 เจ้า สาธุเจ้า ฮะ แม่ศรีกุล เจ้า โอ้ย อากาศเริ่มฮ้อนละ มันจะได้บ่ฮู้ อากาศนี่นะ เจ้า เป๋นก็เป๋นเต๊อะ หนาวก็ดี ฮ้อนก็ได้ ต๋ามอัตภาพเลย เออ ต๋ามเรื่องต๋ามราว แม่สบายดีเนาะ เจ้า จะได้กระบุญฮักษาเน่อ บุญฮักษาเช่นกั๋นแน่ เจ้า สาธุเจ้า เป๋นก๋ำลังใจ๋หื้อแน่ เจ้า เจ้า สาธุเจ้า สาธุเจ้า ฮะ แม่บุญนาค เป๋นจะไดพ่อง เจ้า ได้เลยแม่ สั่งไว้นักๆ เอาบ่เถอะ ถ้าบ่หมดปันนี่นะ จะอันเปิ้นน่ะ เอาไปขำบ้านเปิ้นน่ะ ได้เลย ไป 2 วันค่ำเลยเน่อ ได้ไปปะกั๋นปู๊นน่ะ วันนี้ แม่น ถูกต้องเจ้า วันนี้ก็อู้กั๋นละ อู้กั๋นละเจ้า เดี๋ยวมาปะกั๋นตี้นั่น วันตี้ 25 26 นะ เจ้า บุญ 25 26 เดือนนี้นะ แล้วคุณอยู่วัดไหน อยู่ตึงกู่นั่นน่ะ เดินหื้อศรัทธาหันไปต๋ามนั่นน่ะ สาธุแม่ เจ้า สาธุเจ้า เจ้า เออ อันศรัทธาตักกั๋นขนาดนัก เอ้า อย่างมา อันอ้วนขึ้นเนี่ย จะอ้วนเนาะ เปิ้นว่าอัน ก็ศรัทธาเลี้ยงดีอะ ก็อยู่เยียะศรัทธานะ อยู่อัน อย่าไปลืม โดยสุดท้ายนี่ก็คือประชาสัมพันธ์งานตั้งธรรมหลวง วิทยุสงฆ์นครลำปางนะ วันตี้ 25 26 วันตี้ 25 26 นี่นะ ธันวาคมนี่เนาะ เปื้อตี้จะอันหื้อศรัทธาญาติโยมได้ถือโอกาสสร้างบุญสร้างบารมีเนาะ ระลึกนึกถึงตวยอย่างตวยนะ 25 26 นะ แม่ยุพิน เจ้า เจ้า กำนี้เดือนนี่ออกเตื้อเนาะ มันจะเข้าใจ๋ กะ เดือนนี่ออกเตื้ออีก เดือนนี่เตื้อ กะ เตื้อละ เออ ปัญหาคือมันบ่ค่อยได้พักผ่อนนี่แหละ ก๋านมันหนักเนาะ 2 เดือนครั้งบ่อัน เจ้า ฮะ เอา 2 เดือน งงๆ ไปเลยเนี่ย เออ เอา 2 เดือนเตื้อบ่อัน เจ้า เดี๋ยววันต่อ เออ วันต่อไปจะไปลืมท่วงด้วยนะ เออ อันธรรมะ 11 ข้อของคนตี้บ่บรรลุธรรม บ่เข้าใจ๋ธรรมนั่น มันคือคนจะใดอีเน่อ แล้วนี่ก็ยังบ่ฮู้เลยเนี่ย วันนี้บ่ฮู้เตื้อ หื้อศรัทธาหลับสบายก่อนเนาะวันนี้นะ คิดหนักกะ ไปหลับนี่ คิดหนักเอง ไปคิดมันหยังหนัก ไปคิดมันหยังหนัก คิดคนเดียวก็ปอละ เจ้า เจ้า นะ เดี๋ยวปะกั๋นเน่อ เจ้า เจ้า สาธุแม่ เจ้า นะ ตางธรรมหลวงวันนี้ เอ้ย วันนี้ว่า ปี๋นี้นะ ปะกั๋นเน่อ ศรัทธาหลายคนหลายท่าน ตี้ได้บอกว่า โอ้ย ไปจัดตี้ มจร ไก๋ บ่มีใผไป บ่มีเปื้อน ไปมายากนี่นะ อันนี้มาเถิงตี้ มาจู้ตี้ ตี้อันศาลหลักเมือง ตี้หลวงป้อดำ ตี้เดียวกั๋นเนี่ยนะ หน้าวัดบุญญาวาสวิหารเนาะ แล้วก็หน้ามิวเซียม หน้าพิพิธภัณฑ์เนาะ ศรัทธาเนาะ อันนี้ก็อู้เถิงปุ๊บ ศรัทธาก็ฮู้ปั๊บนะ วันตี้ 25 26 โอกาสร่วมทำบุญกั๋นต๋ามความพร้อม ต๋ามความสะดวก ต๋ามความเหมาะสมของแต่ละคนก็แล้วกั๋นเน่อ จะใดก็หื้อศรัทธาญาติโยมอยู่ดีมีสุข แล้วก็ปากั๋นไตร่ตรองธรรม พิจารณาธรรม แล้วก็น้อมนำมาประพฤติปฏิบัติ เพื่อก่อเกิดความสุขสงบในปัจจุบันนี้นะ เฮาบ่ต้องไปรอในจาตินงจาติหน้าจาติไหนสักอย่าง เฮาจะรอจาตินี้เต้านั้นนะ ศรัทธาเน่อ จะใดก็ขอเป๋นก๋ำลังใจ๋ศรัทธาญาติโยมกู้คู่กู้คนตวยเน่อ มาอันทักทายมาแหมแม่เทียมฟ้า คำป่าแล้วตวยเน่อ นมัสก๋ารเลี้ยงงัวเลี้ยงควายกับเจ้า ปาศรัทธาเลี้ยงงัวเลี้ยงควาย แม่อัน ก็แม่เทียมฟ้าตวย จะใดปะกั๋นใหม่วันต่อไป บุญฮักษากู้คู่กู้คน อนุโมทนาสาธุเน่อ แล้วก็กราบขอบพระคุณครูบาอาจ๋ารย์ทุกรูปด้วยนะครับ